Hey everyone, welcome to my channel. Today we visit go wonder garden by Yang Malay soon. Garden, Rojo Lane, soon garden up here. About 10 kilometers from airport. At Dop Kalo, be Lien, now Siem Reap. And you back Joe, Tao Joe, the dear, my dog line soon garden. Chu of go wonder garden. On the side here is the village farm, grass, and village house and cows. And on the road into the garden is just the road. But it's a little bit จูจูละนี่ก็หาว่าโกคาร์ทกลายยังบางลานเลยเนี่ยกลายเลยเนี่ยองโกวันเดอร์นั่งไงจูจูนั่งไงเนี่ยนั่งไงหลายแต่มวยปีนั่งเธอหลายแต่มวยโซ่เดฟการ์ดเดฟโกคาร์ทยาจีลานนั่งในเลงโกลานตัวโตยะ You can eat outside here under the shade. จอลานตําเลยนะกลายจอลานคว้าได้บ่เอ้ยให้เก็บตอนโจลยามโจลข้างนอกมันก็ยามมากลานเนาะนี่กาจูบกาเองพ่อเนี่ยกาจูบแม่นกาเมเตนั้นกับมาจูบบ่มันดังเนี่ยยอดลอยยามมานะพ่อมาเตรมือกาดอกนี่จอดกลายเนี่ย So we are at in front of Uncle Wonders or the flower and garden inside there. So have a quick break and then we go in. Man tuk tuk pro srei bo ne kan ne. Hai ni ka ne ka ra ka slak ne loj slak ne ka ve leung toj ne. ซูนกาอังโกวันเดอร์มาทางกี้นี่ตามไส้ตามไส้ของเราเรียนเพิ่มหลักโจ้ของน้องอังโกวันเดอร์ส This is like go you off gong it, by gong to gong. No. What that crowd when you put knock in it. Yeah, Uncle Wonder for knock in here. What dollar? So we arrived at Uncle Wonder's garden. It's only about 10 kilometers from the airport, Siem Reap. So let's everyone enjoy and Uncle Wonder together. Let's go. Lose a bot, like this bot, and lose a bot, my phone. Style moy. Bye.
smile. Oh, okay, this is a little some bot. So here is our ticket. But ticket is some of the road. You grab that young no name, not no name, and then that no take crowd. Main beach num. No. Well, by la. Chuck on main beach num. Oh, poor. Oh no. And then free. Oh, lucky. I'm going to hide in there. Thấy những tên bọn đó thì chú dây chi này tao mà. Ồ, dạ mình nè. Chùa đang phí chăng. Ôi, bạn bạn. Anh ấy dây chùa ra này hả? Ồ, có bảo bảo lãnh xây này khẳng cao nè. Dây scan đó tôi lên lại đang gọi chi kéo cái chi go card đó nè. Đọc bì lá, đọc rầm lá. Chẳng đá như chìa. Anh ấy mày cực mau rồi. Anh ấy cực mau rồi. Chứ mà sẽ rơi nó hợp đọc cũng chạy ngồi mình rồi. Chẳng à. Bạc hồn ai nhá. Nhờ bọn ca. Lúc giờ. Chú là lấy chìa vào ngay ông bọn đọc tà la. Chỉ là ở sang ở cuối ạ. Cá này, cá nó lớn này, cá lớn cả miền, nó cao cả miền. Nhịp cá mặc đọc ạ, đúng không? Cá mặc đọc. Cá này con chỉ nó bị làm cá này cái đạn nó thâu mọi nè thâu về đó mà chọc lại chọc một nó thâu màu nó thâu à mình cứ lại chọc màu làm thâu bị chọc bỏ vào đây mày ấy kết mày ấy đâu này vô mặt tô muôi ở vô mặt tô muôi tô muôi đó đồ này chi tao nạt cái trong chi nạt đa đa đâu chi sập pram cha sập pram còn một tiết ăn sai sập pram sai sập pram áp môn hay đi cái lái xe cái lái cha anh nó có khạp xe nó tục vậy chứ anh nó có sập bài đi anh nó đa lên sập bài chứ anh nó mình sập bài mà nẹt đó
สบัดนั่งไปบองโจเตอร์สังสกัดแช่จังบองตะวันร้อนคอยตาเซสปรามนะยูโคนั่งบ้านยูโคน่าเราจีโร่โคได้ไหมโอ้ใส่เกมตัวยูน่าเห็นทำไมติดตาทำไมอ่ะลายมาเนาะหอมสะอาดยูกระหอมกระหอมอ่ะจังตัดน่าสปอตมาจีปราบมาสปอตจีปราบนากระหอมอ่ะน่าสะอาดอ่ะก็มาสายนี่ผมโตบองสันสกเนี่ยเดี๋ยวมาโตนั่งบดอยท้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 อยมาโตท้อยใหญ่เก๊กเก๊กเก๊กโตทอยบางปอนเนี่ยวิ่งมาโตนี่แหละอย่านั่งกูได้อะอันนี้บ้านเราในบ้านเราในสบายจังมาขอบคุณมาไงโอ้ต้องต้องลาบ้ากยังล้างมั้งลองปรำเนี่ยโอ้จะมาขนมจะมาขนมไงปลาตัวนายนอมได้ป่ะน่ะไก่ซาวล้างมาล้างเตี้ยปีนี้ขนมกุยกรอยมวยน่ะกุยกรอยมวยใบมวยปลาปลาแล้วโตมวยเอ้ยมาไว้เลยโอ้โหมาไว้เลยมันจะการต้องทำตามเราอยากการได้การเอาสมบัติอะไรถ้าประธานจะใช้เยอะได้ไหมอะไรอ่ะใช้เยอะโจ๊ะเลยโจ๊ะเลยโจ๊ะเลยใช้เยอะเลยหายมวยสบายออสโอ้ลบมั่วขนอลบมั่วเราเยี่ยงชมนาตะคางนี่มันร้องข้างสนามตายเยี่ยงมาปอนอกนี้ทรายอังเกอร์วอนเดอร์การ์เดนมาเยี่ยงมันน้องตีตีตังกาสุดกาวอนเดอร์อังเกอร์วอนเดอร์มาตีตังกันตีตัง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 ล้านเนาะนี่การ์ดคลาเนี่ยบางฮายมองพวกเคยการมองดอบการมองไพ่ยังไงนะมองขนมนู่นขนมปูขนมเมียนนี่ฮะขนมเมียนตบตังแต่เราอย่างไงนะนี่เมียนสับกาจีก็ให้เมนสัตว์ขมาในมือนี่พมาเลยคนเตรียมกาผมขมาบาสูนั่งยังดาแต่ดอจะเอาวะนะบ่าเฮาจะยังชิมมาโตบ่าชิมมาโตยนต์นี่ก่อนมานี่ทุสดายก็ชิมมาดักគ្នាบ้าน6เนี่ย3เนี่ยนี่ชิปกาเซมอนก็วันเดินให้มีนกาจราตุเพศให้เป็นยังดาไว้นี่แต่ฮาพวกแต่ฮาพวกเนี่ยแต
จะหาตบตังนกนองนึงนี่ where they sell the food here so นี่ดาจองได้ดาบ่าการมองรอบจุมไว้นี่ไอ้ច្រើនណាស់ផ្កាដើមអស់នេះ It's a big place so you can't never you can't worry you jump on the ferry or the ride There's a lot here នេះកន្លែងមលប់នេះបងប្អូននេះកន្លែងមលប់จำพองจำพองเอ้ยจำจำพอง wait for me ต่อได้ต่อได้ so I'm gonna jump on the electric vehicle and then I go for a ride with them so ไอ้เราเนี่ยจำมันเต่าจีมาโตมาดองให้จำยังบาทอดได้เลยให้กันหลายนี่หลายชัดยงมาเนี่ยโอเคต่อต่อได้ได้ฮอตคือจีจีดาโอทอดมวยอ้อยมาอมล่างนะอันนี้กุยอะไรนี่มานะอันนี้ก็ได้วันได้ทอดอันไหนวันแต่โดยจะมาทอดในนี้อ้อยมือชุ่มวินเต็มเนี่ยโอเคเอาติดไหมโอเคขโมยโอเคสกอลติโอเคจับปลาดำโอเคเราได้เยอะหนึ่งเนี่ย